네, 안녕하세요. 새총 아일랜더입니다. 너무 오랜만에 또 영상을 올리게 되네요. 여러가지 바쁜 일도 있고 해서 영상을 잘 못 올렸는데, 네. 앞으로도 이렇게 자주는 못 올릴 것 같지만 그래도 간간히 영상 올려보도록 하겠습니다. 오늘은 새총이 아니라 또 멀티툴이라서 죄송합니다. 이러다가 이름을 멀티툴 아일랜더로 바꿔야 될지 모르겠네요. 이제 뭐 저의 주된 이 채널의 종류가 3개니까요. 새총, 멀티툴, 공구. 그렇기 때문에 좀 이해를 해주시고, 새총 같은 경우에는 사실은 제가 거의 모든 정보를 다 올려놨기 때문에 중복되는 것들이 너무 많아서 좀 올리기가 어려운 것들도 있고, 또 겨울이다 보니까 조금 쉽지는 않을 것 같습니다. 그래서 간간히 새총 관련 정보도 좀 올려보도록 하겠습니다. 오늘은 마이크라라는 멀티툴 소개시켜 드리려고 가져왔어요. 키체인 툴 중에 하나죠. 레더맨에서. 바로 이 녀석입니다. 키체인 말 그대로 차키에 걸고 다닐 수 있을 것 같은 사이즈, 작은 사이즈의 멀티툴인데요. 이 마이크라는 96년에 출시가 돼서 지금까지 단종이 되지 않고 있는 모델입니다. 근데 왜 이걸 이제야 리뷰를 하냐면 슬슬 마이크라가 단종이 돼가는 것 같은 그 분위기가 형성되고 있습니다. 보면 이제 마이크라가 각종 그 판매 사이트에서 단종이 돼가고 있는 것 같아서 미리 구매를 하나 했습니다. 그래서 이 녀석을 보여드릴 건데요. 이거는 이제 새 거고, 제가 전에 이제 은색의 이 마이크라를 제가 중고로 구매를 해서 잘 사용을 했었습니다. 이 마이크라는 가위가 메인인 키체인 툴이라서 이 가위가 일상생활에 은근히 많이 사용이 되죠. 이 작은 소소한 가위가. 그래서 많이 사용을 해서 지금 보시면 중고로 구매했기 때문에 상태가 썩 좋진 않았는데 지금도 상태가 썩 좋진 않습니다. 안에 보시면은 녹 같은 것도 좀 많이 있고요. 이거는 0301이라고 써있는 거 보니까 2001년에 만든 것 같습니다. 2001년 3월에 만든 제품이네요. 근데 이제 마이크라 같은 경우에는 많이 구매도 하시고 많이들 사용하는 모델이긴 한데 아쉬운 점이 있습니다. 바로 이 가위의 유격이죠. 이 가위가 유격이 좀 있어서 이제 비닐 같은 것들은 좀 씹혀서 잘 안 잘리는 게 있어요. 빅토리녹스 같은 경우에는 가위가 굉장히 정밀하죠. 작은 대신에 이제 이 레더맨 같은 경우에는 그러한 정밀한 가위의 그 성능을 기대하기는 조금 어려웠습니다. 근데 이것도 뽑기운이라고 해서 어떤 거 잘 되고 어떤 거 안 되는 게 있어가지고, 제가 아시는 분 중에 한 분은 여러 번 교환을 해서 좋은 거 받을 때까지 사용을 하시는, 이렇게 받아서 사용을 하셨던 것 같습니다. 아무튼 간에 각설을 하고 이제 이 녀석이 아니라 이 녀석을 보여드리도록 하겠습니다. 박스와 이 로고 디자인이 바뀌고 나서 출시된 제품 같고요. 이 스티커가 있어야 교환을 받으실 수 있다는 점. 안을 열어보면 설명서와 본품이 들어있습니다. 이 파란 비닐을 안 줬었는데 이 제품은 파란 비닐을 같이 줘서 좀 반갑습니다. 요새는 이 파란 비닐 잘 안 주더라고요. 보시면 약간 녹색입니다. 녹색, 완전 녹색은 아닌데요. 이 마이크라는 녹색, 회색, 파란색, 검은색, 빨간색 이렇게 나오고 있습니다. 근데 이게 보시면 두 겹으로 되어 있습니다. 여기 보이시죠? 손톱이 좀 더러운데 죄송합니다. 여기가 두 겹으로 되어 있습니다. 이전 모델, 그러니까 옛날에 갖고 있었던 모델을 보시면 더 이해가 빠르실 거예요. 그러니까 이 위에 한 겹 더 씌워져 있는, 이쪽에 보시면 이해가 되시겠죠? 한 겹 더 씌워져 있는 그런 형태를 보이고 있습니다. 그래서 두께가 약간 두꺼워요. 저는 처음에 그냥 이 겉에 있는 스케일이라고 하는 이 손잡이? 아무튼 이 부분이 색깔이 다르게 나온 줄 알았더니 여기에다가 한 겹 더 씌워서 색깔이 있는 걸 더 씌워서
판매를 하는 거였습니다. 나중에 이걸 풀어내면은 저 안쪽에 이렇게 돼 있는 녀석이 들어있겠죠. 네, 하지만 저는 이걸 뭐 소장품으로 구매를 한 거기 때문에 그럴 일은 없겠지만요. 네, 그 이제 간단한 스펙 알아보고, 네. 일단 무게를 한번 볼까요? 55g입니다. 이 녀석은 49g. 끈이 있는데도 49g. 역시 여기 외부에 있는 장갑이라고 해야 되나요? 그것 때문에 무게 차이가 약간 있는 것 같습니다. 그리고 이제 두께는 1cm 정도 됩니다. 그리고 넓이라고 해야 되나요? 넓이는 2cm 정도 되고요. 총 길이는 렛야드링을 제외하면 6.3 정도 되는 것 같습니다. 네. 외관을 보시면, 네, 볼트는 이제 전용 툴로만 분해하기 쉬운 그런 옛날 옛날에 나온 모델이기 때문에 옛날 구조의 볼트로 구성이 되어 있고요. 이 외부에는 자 기능이 있습니다. 이렇게 펼쳐서 사용을 할 수 있는 자 기능이죠. 그렇게 정밀한 자는 아니지만 간단하게 잴 수 있는 인치와 센티미터 자가 있습니다. 그리고 이쪽에 보시면 끈을 걸 수 있는 렛야드링과 링이 하나 달려 있고요. 펼쳐보면 가위가 메인이기 때문에 메인인 가위가 나옵니다. 근데 이거 같은 경우는 사용하지도 않았는데 이렇게 갈려있는 흔적이 있습니다. 이렇게 지나가면서. 레더맨에서는 이 정도도 정상이죠. 레더맨은 좀 터프하게 물건을 제작하는 게 특징입니다. 미국이라서 그런지 몰라도. 그리고 이제 스프링 액션인데요. 이 스프링 액션이 쓰다 보면은 작동을 안 하는데 고장난 게 아니라 여기다가 오일을 한 방울씩 떨어뜨려 주시면은 작동을 잘 합니다. 이런 빅토리녹스 멀티툴 오일이나 이런 게 없으시면 그냥 뭐 기계에다가 쓰는 그런 오일 한 방울 정도 떨어뜨려 주시면은, 떨어뜨리고 이렇게 움직여 주시면 작동이 잘 합니다. 이제 내부에 있는 툴 하나씩 설명드리고 간단하게 설명드릴게요. 이 툴 생산 연도를 한번 볼까요? 0분지 08인지 모르겠네. 08 18 이렇게 되어 있습니다. 그러면은 18년도 8월쯤에 만들어진 걸로 볼 수가 있겠네요. 꽤 좀 오래 묵은 모델이네요. 지금 2022년에 구매를 했는데요. 그래서 여기 칼, 그리고 좀 큰 일자 드라이버, 그리고 손톱줄, 그리고 이 끝부분, 이걸 용도가 뭔지 모르겠네요. 이런 게 많이 있는데, 손톱 클리너, 이렇게 손톱 안에 때 빼는 그런 용도. 전부 다 네일릭 방식으로 손톱으로 이렇게 뺄 수 있는, 그 빅토리녹스 같이 손톱으로 뺄 수 있는 그런 타입입니다. 그리고 이쪽을 살펴보면 아주 작은 일자 드라이버가 있고요. 병따개가 있고, 그리고 이거는 일자 드라이버 같은데, 여기 보시면 포 필립스라고 되어 있죠. 필립스 드라이버, 그러니까 십자 드라이버인데요. 약식 십자 드라이버입니다. 그러니까 십자가 아니고 한 일자 같이 생겼지만 간단한 그 십자 나사를 조일 수 있는 형식의 약식 십자 드라이버라고 보시면 됩니다. 그리고 이제 간이 집게. 집게가 완전 원초적으로 생겼는데요. 뭐 스프링도 없고 그냥 두 개의 쇠가 맞물려서 이렇게 눌러서 집는 방식의 집게가 들어있습니다. 이쪽하고 이쪽하고 생산 연도가 다른데, 반대편은 19년도에 만든 것을 양쪽을 이어서 만든 것 같습니다. 이렇게 제작되는 툴들이 상당히 많습니다. 찾아보시면 이 양쪽이 생산 연도가 다른 게 많아요. 하지만 뭐 새거니까 상관없죠. 가위의 성능을 한번 보기 위해서 좀 잘 안 잘리는 거, 비닐 같은 거 한번 잘라 봐야겠네요. 이 마이크라의 성능은 좀 복불복이긴 한데, 이 녀석은 좀 사용도 했고 잘 안 잘릴 수가 있습니다. 좀 씹히죠. 끝까지 잘리지 않고 잘리다가 맙니다. 그리고 이제 새 걸로 한번 보면 이 녀석은 좀 끝까지 잘 잘리네요. 그래도 뽑기 운이 약간 좋은 거일 수도 있고, 다 이 정도 성능인데
이 녀석이 날이 좀 많이 상해서 그런 걸 수도 있습니다. 네. 아무튼 오늘은 간단하게 레더맨 키체인 툴 중에서 마이크라에 대해서 한번 살펴봤는데요. 궁금하신 점 있으시면 댓글 달아주시고, 단종이 될 수도 있으니까 혹시 수집을 하시는 분들은 지금 얼른 구매를 하시는 것도 나쁘진 않을 것 같습니다. 네, 오늘도 시청해 주셔서 감사드리고요. 저는 또 다음 영상으로 찾아뵙겠습니다. 감사합니다.